월용교란 명칭은 시민들의 의견을 모아 과거 달골이라 불린 안동댐 유역의 지명을 따라 달이 비치는 달이라 하여 월용교라 이름 지었는데요. 월용교는 바닷가 난간이 목재로 되어 있어 자연 친화적이고 사계절 주변 경관과의 조화가 잘 어우러지는 아름다운 달이입니다. 다음 영상에서 만나요! 다음 영상에서 만나요! 자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.